రక్షకుడును మన ప్రభువైన యేసుక్రీస్తు నామములో మీ అందరికీ హృదయపూర్వక వందనాలు. మరి ఈరోజు దేవుని వాగ్దానము 107వ సంకీర్తన 19-20వ చరణములు. కష్టకాలమందు వారి యెహోవాకు మొరపెట్టిరి, ఆయన వారి ఆపదలలో నుండి వారిని విడిపించెను. ఆయన తన వాక్కును పంపి వారిని బాగు చేసెను. ఆయన వారు పడిన గుంటల నుండి వారిని విడిపించెను. హల్లెలూయా. మరి ఇక్కడ మనం మరి ఆపదల్లో ఉన్నటువంటి వారు దేవుడికి మొర్రపెట్టుట మనం చూస్తున్నాం. మరి నిజమే, ఇశ్రాయేలు జనాంగము అరణ్యంలో ఉన్నప్పుడు, ఆకలి బాధలో ఉన్నప్పుడు, కష్టకాలంలో ఉన్నప్పుడు దేవునికి మొర్రపెడితే దేవుడు వారిని అందరిని ఆపదలో నుంచి విడిపించినట్టు మనం చూస్తూ ఉన్నాం. మరి దేవుడు వారి కష్టాల నుంచి వారిని విడిపించి వారికి సహాయం చేసినటువంటి వాడిగా మనకు కనిపిస్తున్నాడు. ఈ యొక్క వచనము ఈ యొక్క అధ్యాయం 107వ సంకీర్తనలో 4 సార్లు దేవుడు రాయించున్నాడు. హల్లెలూయా. అంటే మన కష్టకాలంలో మనం ఆధారపడవలసింది దేవుని పైన అని మనకు జ్ఞాపకం చేస్తూ, ఆయన అనేక మందిని విడిపించాడు అనేటువంటి విషయాన్ని మనకి ఇక్కడ జ్ఞాపకం చేస్తూ ఉన్నాడు. మరి ఇన్నిసార్లు ఈ యొక్క అధ్యాయంలోనే దేవుడు రాశాడంటే మనం ఎంతగా దేవునిపై ఆధారపడాలో, దేవుడు మనకు ఎంతగా సహాయం చేస్తాడో మనకి ఇక్కడ తెలియచేస్తున్నారు. మరి తన వాక్కును పంపించి వారిని బాగు చేసెను. హల్లెలూయా. దేవుని యొక్క వాక్కు ద్వారానే మనము ఎలా అవుతామంటే మనము స్వస్థపరచబడతాం, మనం బాగు చేయబడతాము. మరి దేవుడు మాట ఇస్తే చాలు మనం స్వస్థపరచబడతాం. నిజమే కదా. మరి అలనాడు వాక్యమై ఉన్నటువంటి యేసుక్రీస్తు దేవుడు ఈ లోకానికి వచ్చినప్పుడు ఆయన మాట వలన అనేక మంది స్వస్థపరచబడ్డారు. మరి ఆయన చెయ్యి వేయకుండానే నోటి వాక్కు చేత అనేక మందిని స్వస్థపరిచారు. ఆయన తాకితే అనేక మంది స్వస్థపరచబడ్డారు. ఆయన యొక్క వాగ్దానాలు వాక్య రూపంలో దర్శించినప్పుడు అనేక మంది స్వస్థపరచబడ్డారు కూడా. మరి ప్రవక్తలకి మరి దేవుడైనటువంటి యెహోవా మాట ఇస్తే చాలు అనేక మంది రాజులు కావచ్చు, అనేక మంది ప్రజలు కావచ్చు స్వస్థపరచబడ్డారు. అంటే ఆయన వాక్యము మనల్ని ఏం చేస్తుంది? బ్రతికింప చేస్తుంది. ఆయన మాట మనకున్నటువంటి స్థితిని మార్చేస్తుంది. ఆయన మాట మనకున్నటువంటి రోగాల నుంచి మనల్ని విడిపిస్తుంది. ఆయన మాట మనల్ని ఏం చేస్తుందంటే జీవానికి మనల్ని నడిపిస్తుంది. మరి అటువంటి గొప్ప దేవుడు మరి మనల్ని విడిపిస్తాడనేటువంటి విషయం మనకు తెలిసినప్పుడు మనం ఏం చేయాలి? కృతజ్ఞతాస్తుతులు చెల్లించాలి అని దేవుని యొక్క వాక్య భాగం చెల్లిస్తుంది. ఆయన మనల్ని బాగు చేసి మనం ఏ గుంటలో అయితే పడిపోయినామో దాంట్లోంచి మనల్ని విడిపించేటువంటి దేవుడు. హల్లెలూయా. మరి పాపం అనేటువంటి గుంటలో మనం పడి ఉన్నట్టున్నాం. మనము లేకపోతే ఏ గుంటలో అయితే పడి ఉన్నామో ఆ గుంట నుంచి దేవుడు మనల్ని పైకి లేవనెత్తేటువంటి వాడు. ఆపదల సుడివడిలో మనం ఉన్నామేమో, పాపం అనేటువంటి గుంటలో మనం పడి ఉన్నామేమో, అప్పులు అనేటువంటి గుంటలో ఉండి ఉన్నామేమో. అయితే దేవుడి యొక్క ఉదయకాల సమయంలో మనకు జ్ఞాపకం చేస్తున్నటువంటి మాటలు ఏంటంటే, మీరు నాకు మొరపెడితే నేను మిమ్మల్ని విడిపిస్తాను, నా వాక్కును పంపించి నేను మిమ్మల్ని బాగుపరుస్తానని దేవుని యొక్క వాగ్దానం ఈ యొక్క ఉదయకాల సమయంలో మనతో మాట్లాడుతుంది కనుక ప్రియ సహోదరుడా, మీకున్నటువంటి సమస్యలను బట్టి దేవునికి మొర్రపెట్టినప్పుడు మీరు గొప్ప విడుదలను పొందుకుంటారు, మీరు గొప్ప విమోచనను పొందుకుంటారు, గొప్పగా మీరు రక్షింపబడతారని ఈ యొక్క ఉదయకాల సమయంలో దేవుడు జ్ఞాపకం చేస్తున్నాడు. మరి రక్షింపబడినటువంటి మనము, విడిపింపబడినటువంటి మనం ఏం చేయాలో తెలుసా? మరి అక్కడ ఉన్నటువంటి జనాంగం అంతా కూడా ఆయన చేసిన ఆశ్చర్య క్రియలను బట్టి, ఆయన కృపను బట్టి కృతజ్ఞతాస్తుతులు చెల్లించుకుంటున్నారట. మరి మనము కూడా అటు రీతిగా ఉండాలి. మరి ఈ వచనం కూడా ఈ యొక్క అధ్యాయంలో 4 సార్లు వ్రాయబడి ఉన్నది. అంటే దేవునికి మనము ఆయన కృపను జ్ఞాపకం చేసుకుంటూ, ఆయన యొక్క చేసిన అద్భుత ఆశ్చర్యక్రియలను జ్ఞాపకం చేసుకుంటూ మనం ఎంతగా దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించాలన్నది కూడా దేవుడు ఇక్కడ వ్రాయించున్నాడు. మనం ఎంతగా దేవునికి మొర్ర పెడతామో అంతగా దేవుని మనం స్తుతించాలి, ఘనపరచాలి, కృతజ్ఞతాస్తుతులు కూడా చెల్లించాలి అని దేవుని యొక్క వాగ్దానం మనకు సెలవిస్తుంది కనుక మరి మనము మేలును పొందుకుని దేవుణ్ణి స్తుతించి ఘనపరిచేటువంటి బిడ్డలుగా ఉందాం. ఆయన మనకు సహాయం చేయుటకు ఆయన వాక్కును మన కొరకు పంపి ఉన్నారు కనుక, వాక్యం ఉన్నటువంటి దేవుడు మన మధ్యన ఉన్నాడు, వాక్యాన్ని మన మధ్య ఉంచి ఉన్నాడు కనుక, ఆయన వాగ్దానాల ద్వారా మనకు సహాయం చేసేటువంటి వాడు కనుక ఆయన మాటను వింటూ ఆయనకు కృతజ్ఞతాస్తుతులు చెల్లించుదాం. అటువంటి కృప దేవుడు మనందరికీ దయచేయునుగాక. ఆమేన్. ప్రార్థించుకుందాం.
పరిశుద్ధుడా, మహాగణుడా, గొప్పవాడా, మీకు స్తోత్రాలు ప్రభా. అయా నా తండ్రి, శ్రమలో మేము మీకు మొర్రపెట్టినప్పుడు మీరు ఆలకించి ఉత్తరం ఇచ్చేటువంటి దేవుడు ప్రభా. అయా మమ్మల్ని విడిపించేటువంటి వాడు ప్రభా. ఆయన తండ్రి, నీ వాక్కును పంపించి మమ్మల్ని నా ప్రభా ఆయన దర్శించేటువంటి దేవుడు నా తండ్రి, మమ్మల్ని జ్ఞాపకం చేసుకుని ఆయన తండ్రి మమ్మల్ని ఆయన బాగుపరిచేటువంటి దేవుడు కనుక అయా మేము పడిన గుంటెలో నుంచి మమ్మల్ని లేవనెత్తుము నా తండ్రి. ఆయన తండ్రి, మాకున్నటువంటి సమస్యల నుంచి మమ్మల్ని విడిపించి ప్రభా అయా నీ సన్నిధానంలో మమ్మల్ని జ్ఞాపకం చేసుకుని నా తండ్రి మేము వేడుకుంటున్నాం. అయితే నువ్వు చేసిన మేలులకే వందనాలకే ప్రభా మేము నా తండ్రి చేసే వందనాలు చెల్లించుకునేటువంటి బిడ్డలుగా ఉన్నట్టుకుని సహాయం దయచేయమని కృతజ్ఞతస్తులు మీకే చెల్లించుకుంటున్నాం ప్రభా. అయా వింటున్న ప్రతి ఒక్క బిడ్డను నా ప్రభా దీవించి ఆశీర్వదించమని అయితే మా కుటుంబాలన్నింటినీ యొక్క ఉదయకాల సమయంలో మీకు సమర్పించుకుంటున్నాం ప్రభా. అయా నా తండ్రి నాయన మా చుట్టూ మీ కంచెను ఉంచమని నా తండ్రి వేడుకుంటూ ఈ యొక్క నా ప్రభా ప్రార్థన దయచేసి మీ పాదశాన్ని చేర్చుకోమని యేసయ్య అతి పరిశుద్ధమైనటువంటి నామంలో అతి మిక్కిలి వినయముగా బ్రతిమాలు వేడుకుని పొందించిన మా ప్రియ పరలోకపు మా కన్న తండ్రి. ఆమేన్. ప్రైజ్ ద లార్డ్ ఎవ్రీవన్. మే గాడ్ బ్లెస్ యు ఆల్.